అలసిపోయిన అమరజీవి. ఎన్నో జననాలను చూసి ఎన్నో మరణాలలో మాసి, ఎన్నో పాత్రలు చేసి ఎన్నో ముసుగులు తీసి, ఎన్నో గర్భాలలో ఇరికి ఎన్నో దహనాలలో మరిగి, ఎన్నో లోకాలలో తిరిగి ఎన్నో కాలాలలో కరిగి, రాజుగా ఒకనాటి రోజు, బానిసగా మరో రివాజు, సాలీడుగా అల్లిన బూజు, తాదాప్యతలో ఏదో రంజు, ఇంపుగా జంధ్యమున్న దేహము, చెప్పులే చెక్కుతున్న వైనము, పక్షిగా నింగిలో విహంగము, పశువుగా నేలపై విహారము, కీటకమై నిప్పుపై యుద్ధము, ఈదుతూ నీటిలో వ్యవహారము. ఎంతమందికి జన్మించానో, ఎంతమందికి జన్మనిచ్చానో, ఎంతమందిని సంహరించానో, ఎంతమందితో సంహరింపబడ్డానో, ఏం తెచ్చానని తీసుకుపోవడానికి, ఏం పొందానని కోల్పోవడానికి. ఓ మూడు కళ్ళ కర్మసిద్ధాంతి, ఇన్ని వేషాలలో నేనెవరిని, ఇన్ని మార్పులలో నేనెవరిని. నాటకం ముగిసిన ప్రతిసారి కనికరించక కాల్చే కట్టె కావలించుకున్నది. రంగస్థలం మారినా పాత రంగులు చెదరక కొత్తవి చేరగా వేష వ్యసనం మానకున్నది. రక్తి కట్టించిన విడవాల్సిన పాత్రపై విరక్తి కలిగి మోహము పోకున్నది. అసత్యమైన అడుసు చక్రంలో అలసిపోతూ భ్రాంతినైన నేనుపై అసహ్యమేస్తోంది. నీ పాదాలు పట్టిన వాడిపై మాయ విజృంభిస్తోంది. నీ దాసుడిపై అవిద్య విర్రవీగుతోంది. నాకు అర్హత లేకపోయినా నీకు దయుంది. మార్కండేయుడంత భక్తి నాకు లేకపోయినా సర్వసమర్థన శక్తి నీకుంది. విషయవరమొద్దు, మోక్షాన్నివ్వు. విషమ పరీక్షలొద్దు, శివోహాన్ని కానివ్వు. హర హర మహాదేవ.